హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈ లెవెల్ 2 భగవద్గీత యథాతథంలో మనము ఇప్పటి వరకు 9 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు అంటే 10వ అధ్యాయంలో కూడా కొన్ని శ్లోకాల వరకు చూసాము. 10వ అధ్యాయంలో మిగిలినటువంటి మరికొన్ని శ్లోకాలను ఈరోజు ఈ క్లాస్లో పూర్తి చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో ఈ 10వ అధ్యాయమైనటువంటి ఈ భగవద్ విభూతి యోగము లేదా భగవద్ విభూతి అనేటువంటి ఈ అధ్యాయంలో మనము చూస్తూ ఉన్నటువంటిది. సో మొదటగా ఈ సమస్త సృష్టికి భగవంతుడే ఆధారము, మూల ఆధారము అనేటువంటిది. ఆ తదుపరి భగవద్గీత తత్వాన్ని బోధించినటువంటి చతుశ్లోకే భగవద్గీత చూసాము. తర్వాత అర్జునుడు ఆ భగవంతుని యొక్క దివ్యత్వాన్ని అంటే
ఆ భగవంతుడే సర్వకారణ కారకుడు అనేటువంటి అంశాన్ని అవగాహన చేసుకున్నటువంటి అర్జునుడు ఆ భగవంతుణ్ణి రిక్వెస్ట్ చేస్తూ ఉంటుంటాడు. సో ఏంటంటే ఆ ఆయన యొక్క విభూతులను గురించి, ఆయన యొక్క లీలలను గురించి ఎంత ఎక్కువగా వింటూ ఉంటే ఇంకా అంత వినాలనిపిస్తుంది అని చెప్తాడు. సో అందుకే అడుగుతాడు లాస్ట్ లో, ఓ కృష్ణ, ఓ యోగేశ్వర, నేను నిన్ను నిరంతరము ఎలా స్మరించగలను, ఎలా నిన్ను తెలుసుకోవాలి, ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నిన్ను నేను గుర్తు చేసుకోగలను. ఎందుకంటే సర్వము ఆ భగవంతుడు వ్యాపించి ఉన్నటువంటి సర్వకారణ కారకుడు, సర్వోత్తముడు భగవంతుడైనటువంటి విషయాన్ని మరి తెలుసుకున్నటువంటి అర్జునుడు అడుగుతూ ఉంటాడు, ఓ దేవదేవ, ఏ ఏ స్వరూపాలలో నేను నిన్ను గుర్తు చేసుకోగలను. ఓ జనార్దన, నీ యొక్క దివ్య మహిమలను మరియు అవతారాలను గురించి మరలా నీవు నాకు విస్తారంగా వివరించు. నీ యొక్క వచనామృతము, ఎందుకంటే ఇక్కడ భగవంతుని యొక్క లీలలు, భక్తుల యొక్క లీలలన్నీ కూడా శక్తిపూర్ణాలు. మరి అటువంటి లీలలను సాక్షాత్తు ఇక్కడ అర్జునుడు ఆ దేవదేవుని యొక్క ముఖాత వింటూ ఉన్నటువంటిది భగవద్గీత, భగవంతుడే తెలియచేస్తున్నటువంటి దివ్య జ్ఞానం. మరి ఆ దివ్య జ్ఞానము భగవంతుడి ద్వారా వింటూ ఉంటే ఆయన యొక్క మాటల అమృతం ఇక్కడ. అందుకే అంటున్నాడు అర్జునుడు, నీ వచనామృతమును వింటూ ఉంటే ఎన్నటికీ నాకు తనివి తీరడం లేదు. కాబట్టి నీ యొక్క మహిమలను, నీ యొక్క అవతారాలను, నీ యొక్క విభూతులను విస్తారంగా మరలా నాకు తెలియచేయవయ్యా అంటూ అర్జునుడు వేడుకోవడము. సో దానికి సమ్మతించినటువంటి ఆ కృష్ణ భగవానుల వారు ఈ విశ్వంలో ఆయన ఏ ఏ రూపాలలో ఏ విధంగా ఆయన వ్యాపించి ఉన్నాడు అనేటువంటి అంశాన్ని వివరించడము ఈరోజు మనము. సో ఆ భగవంతుని యొక్క వివిధ రకాలు, ఆయన ఏ రూపాలలో ఏ విధంగా ఉన్నాడు అనేటువంటిది చూస్తూ ఉండేటువంటిది, ఆయన ద్వారా ఆయన చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉండేటువంటి అంశాలు. సో మరి ఆ ఎప్పుడైతే అర్జునుడు అడిగాడో, నీ యొక్క వచనామృతము వింటూ ఉంటే నాకు తనివి తీరడం లేదు, ఇంకా నీ యొక్క ఆ దివ్యమైనటువంటి విభూతులను నాకు తెలియచెయ్యి అని అర్జునుడు అడగగా ఆ కృష్ణ భగవానులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. శ్రీ భగవానువాచ హంతతే కథయిష్యామి దివ్యాహ్యాత్మ విభూతయః ప్రాధాన్యత కురు శ్రేష్ఠ నాస్త్యంతో విస్తరస్య మే. సో ఆ శ్రీకృష్ణ భగవానుడు అర్జునుడితో చెప్తూ ఉన్నారు, ఓ అర్జున, నా యొక్క దివ్యమైనటువంటి అంటే నా యొక్క శోభాయమానమైనటువంటి వైభవాలను గురించి అలాగే చెప్తాను. సరే, నా యొక్క శోభాయమానమైనటువంటి నా యొక్క దివ్య వైభవాలను గురించి అలాగే చెప్తాను. అందులో ఎందుకంటే నా యొక్క విభూతులకు అంతమే లేనందు కారణంగా, ఎందుకంటే ఆ భగవంతుని యొక్క విభూతులు యొక్క విస్తారము హద్దు లేనటువంటిది. మరి అటువంటి హద్దు లేనటువంటి ఆయన యొక్క ఆ విస్తారాలను గురించి చెప్పే దాంట్లో నా యొక్క శోభాయమైనటువంటి నా యొక్క దివ్యమైనటువంటి వైభవాలలో ముఖ్యమైనటువంటి వాటిని గురించి, అంటే కేవలము ప్రధానమైనటువంటి వాటి గురించి నేను నీకు చెప్తాను, విను అర్జున అని ఇక్కడ సాక్షాత్తు ఆ భగవంతుడే ఆయన యొక్క విభూతులను గురించి తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే సాధారణంగా ఆ భగవంతుని యొక్క విభూతులను
ఆయన యొక్క ఘనతను తెలుసుకోవడం అనేది సాధారణంగా ఈ మానవులకు, జీవులకు అసాధ్యమయ్యేటువంటి విషయం. ఎందుకంటే మన యొక్క ఇంద్రియాలన్నీ కూడా పరిమితమైనటువంటివి, పరిమితులతో కూడినటువంటి ఇంద్రియాలు. సో కనుక మరి ఆ భగవంతుని యొక్క సంపూర్ణమైనటువంటి కలాపాలను తెలుసుకోవడానికి ఇవి ఈ భౌతికమైనటువంటి ఇంద్రియాలు, ఈ కళ్ళైనా చెవులైనా ఇవి ఆ ఆ భగవంతుని సంపూర్ణంగా తెలుసుకోవడానికి ఇవి అనుమతించబడినటువంటివి. ఆ భగవంతుని యొక్క కృప ఉన్నప్పుడు మాత్రమే అది సాధ్యమయ్యేటువంటిది. సో మరి అటువంటి ఆ భగవంతుని యొక్క ఆ శ్రీకృష్ణ భగవానుని యొక్క దివ్య లీలలను తెలుసుకోవడానికి మనము ప్రయత్నం చేస్తూ ఉంటుంటాం. మరి ఆ ప్రయత్నంలో ఆ భగవంతుని యొక్క అనుమతి ద్వారానే కొన్ని అయినా మనం తెలుసుకోగలిగేటువంటి అవకాశం లభిస్తూ ఉంటుంటుంది. ఎందుకంటే ఆయన యొక్క విభూతులు అనంతంగా ఉన్నటువంటివి. సో కనుకనే ఇక్కడ శ్రీకృష్ణ భగవానుడు ఆ సామాన్యమైనటువంటి వ్యక్తి ప్రత్యక్షంగా చూడగలిగేటువంటి కొన్నింటిని, అందులో ప్రధానమైనటువంటి ఆ భగవంతుని యొక్క వైవిధ్య పూర్ణమైనటువంటి శక్తులలో కొన్నింటిని మాత్రమే తెలియచేస్తాను. ఎందుకంటే ఒక టెక్స్ట్ బుక్కి ఇండెక్స్ లాగా మనకి ఎలాగైతే విషయ సూచిక ఉంటుంది కదా ఫస్ట్, ఆ మాదిరిగా ఆ భగవంతుని వాటిలో కొన్నింటిని, ఒక భాగం మాత్రమే ఇక్కడ వర్ణించబడుతూ ఉండేటువంటిది ఈ అధ్యాయంలో చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు. ఇంకా ఆయన చెప్తూ ఉన్నారు, అహమాత్మ గుడాకేశ సర్వభూతాశయ స్థిత ఆదిత్య మధ్యంశ భూతానామంత ఏవ చ. సో మరి ఓ అర్జున, నేను సర్వభూతముల హృదయములలో కూర్చుని ఉన్న పరమాత్మను. ఎందుకంటే మనము 7వ అధ్యాయంలో శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనము చూసినటువంటిది అని చెప్తారు, ఈ భౌతికమైనటువంటి సృష్టి కోసము ఆ భగవంతుడు మరి ఒక 3 పురుషావతారాలలో విస్తరించి మహావిష్ణువుగాను, గర్భోదక సాయి విష్ణువుగాను, క్షీరోదక సాయి విష్ణువుగాను, త్రివిష్ణు ముగ్గురు విష్ణువులుగాను ఆయన విస్తరించి ఉంటారు. అందులో మహావిష్ణువు ఈ మహాతత్వాన్ని మరి అంటే సంపూర్ణమైనటువంటి భౌతిక శక్తిని సృష్టించగా, రెండవదైనటువంటి గర్భోదక సాయి విష్ణు. ఎందుకంటే ఆ మహావిష్ణువు నుండి కోటాను కోట్లుగా బ్రహ్మాండాలు సృష్టించబడుతూ ఉంటుంటాయి. అందులో ప్రతిదానిని వ్యక్తీకరించేటువంటి వాడు ఆ గర్భోదక సాయి విష్ణువుగా ఉంటారు. ఇక సమస్తము వ్యాపించి ఉండేటువంటి క్షీరోదక సాయి పరమాత్ముడుగా ప్రతి జీవులోనూ పరమాత్మునిగా తెలియచేయబడేటువంటి వాడు. అతడు పరమాణువులో కూడా ఉంటాడు, సూక్ష్మాతి సూక్ష్మంగా ఉంటారు అని చెప్తారు. సో ఆ విధంగా ఆయన చెప్తూ ఉన్నారు ఇక్కడ, ఓ అర్జున, నేను సర్వభూతముల యొక్క హృదయములలో కూర్చుని ఉన్న పరమాత్మను, నేనే సర్వ ప్రాణులకు ఆదిని, అహమాదిచ్చ మధ్యం చ, నేనే ప్రాణులకు ఆది మధ్యమము అంత్యం చ. సో అంటే జీవుల యొక్క ఉత్పత్తి, స్థితి, కొంతకాలం నిలిచి ఉండడము, తిరిగి నశించిపోయేటువంటి ప్రళయం జరిగేటువంటి 3 కూడా నా నుండే జరుగుతూ ఉన్నాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో అందుకాకుండా ఇక్కడ ముఖ్యంగా ఈ శ్లోకంలో అర్జునుడిని గుడాకేశ అని సంబోధించినటువంటిది. అంటే అర్జునుడు తనలో ఉన్న అజ్ఞాన అంధకారాన్ని, గుడ అంటే నిద్ర లేదా చీకటి అని వస్తూ ఉంటుంది. సో మరి
ఆ నిద్ర అనేటువంటి చీకటిని జయించిన వాడు. ఎందుకంటే భగవంతుని యథార్థంగా అర్థం చేసుకున్నాడు కనుక. సో కనుకనే ఇక్కడ ఆ భగవంతుడు ఆయనని ఆ విధంగా సంబోధించారు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ భౌతిక ఆధ్యాత్మిక జగత్తులో భగవంతుడు స్వయంగా వివిధ రీతులలో ఏ విధంగా ప్రకటితమవుతాడో అజ్ఞాన అంధకారంలో నిద్రపోతున్నటువంటి వాళ్ళం మనం తెలుసుకోలేము ఆ భగవంతుని యొక్క విభూతులను. సో కనుక ఇప్పుడు ఆ భగవంతుని గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తున్నాడు, తెలుసుకుంటున్నాడు. కనుక ఆయన అజ్ఞాన అంధకారం నుండి బయటపడ్డాడు, అంటే ఈ అజ్ఞాన చీకటి నుండి బయటపడ్డాడు అనేటువంటిది ఆయనని సంబోధించినటువంటిది. సో కాబట్టి ఆ భగవంతుని ఆ విష్ణుస్తు త్రిని రూపాని అని చెప్పబడినట్టు, అంటే ఆ పురుషావతారాలుగా భగవంతుని యొక్క పురుషావతారాలుగా కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, క్షీరోదక సాయి విష్ణువు అనేటువంటి ఆ 3 రూపాల్లో ఆ దేవదేవుడు ఈ భౌతిక జగత్తులో ప్రకటన అవుతూ ఉంటుంటాడు ఆయన. సో మరి ఆయనే ఈ సమస్తానికి కూడా ఆది, అలాగే సమస్త విశ్వాలకు పోషకుడు, సమస్త శక్తి అంతం కావడం కూడా భగవంతుడి నుండే జరుగుతూ ఉంది అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అటువంటి ఆయన ఆ భగవంతుని యొక్క విభూతులను గురించి చెప్తూ మరి అందులో కొన్ని ముఖ్యమైనటువంటి అంశాలను ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటిది మనము చూస్తూ ఉన్నటువంటి. సో అందులో ముఖ్యంగా ఆయన చెప్తూ ఉన్నారు, ఆదిత్యానామహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మా మరుతామస్మి నక్షత్రానాం అహం శశి. నేను ఆదిత్యులలో విష్ణువుని అని చెప్తున్నాను. ఎందుకంటే 12 ఆదిత్యులు ఉంటారు అని చెప్తారు. అందులో ఆ విష్ణు ఇక్కడ శ్రీకృష్ణుడు ప్రధానుడుగా చెప్పబడుతూ ఉండేటువంటిది. అలాగే తేజస్సులలో నేను ప్రకాశవంతమైనటువంటి సూర్యుడిని అని చెప్తూ ఉన్నారు. ఎందుకంటే ఆకాశంలో ప్రకాశితమయ్యేటువంటి వాటిలో ఆకాశంలో ప్రకాశించేటువంటి వాటిలో సూర్యుడు ప్రధానమైనటువంటి వాడు కనుక నేను ప్రకాశమైనటువంటి సూర్యుడిని అని చెప్తూ ఉన్నారు. అలాగే ఎందుకంటే బ్రహ్మ సంహితలో కూడా చెప్పబడుతూ ఉంటుంది, సూర్యుడు భగవంతుని యొక్క తేజోమయమైనటువంటి నేత్రంగా అంగీకరించబడినటువంటిది. సూర్య చంద్రులు ఆ భగవంతుని యొక్క నేత్రాలుగా ఉంటుంది. అది మనకి మళ్ళీ 11వ అధ్యాయంలో కూడా ఆ విశ్వరూప దర్శనంలో చూస్తాం. సో మరి అలాగే మరుత్తులనేటువంటి దేవతలలో నేను మరీచిని అనే వాయువును అంటూ చెప్తున్నాను. ఎందుకంటే అంతరిక్షంలో 50 రకాలైనటువంటి వాయువులు వీస్తూ ఉంటాయి అని చెప్తూ ఉంటుంటారు. మరి ఈ గాలులను నియంత్రించేటువంటి దేవత అధిదేవత ఉంటారు, అధిష్టాన దేవతగా ఉంటారు. ఆ అధిదేవత మరీచి, ఆయన శ్రీకృష్ణుడి యొక్క ప్రతినిధిగా చెప్పబడుతూ ఉన్నటువంటిది ఇక్కడ. అలాగే రాత్రిపూట ఆకాశ నక్షత్రాలలో చంద్రుడను నేను, నక్షత్రానాం అహం శశి. నక్షత్రాలలో చంద్రుడు రాత్రి వేళ అత్యంత ప్రధానంగా ఉండేటువంటి వాడు. ఆ విధంగా మరి అతడు, అంటే ఆ చంద్రుడు శ్రీకృష్ణుని యొక్క ప్రతినిధి అని చెప్పబడుతూ ఉన్నటువంటిది. వేదానాం సామవేదోస్మి దేవానామస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానామస్మి చేతన. సో ఇక్కడ చెప్తూ ఉన్నారు ఇక్కడ ఆయన, వేదములలో నేను సామవేదమును, అలాగే మరి దేవతలలో వాసవ అంటే స్వర్గరాజు, స్వర్గానికి రాజు ఎవరు? ఇంద్రుడు. స్వర్గరాజు ఇంద్రుడు అని చెప్తున్నారు. ఇంద్రియానాం
మనచ్చాస్మి అంటూ చెప్తున్నారు. భూతానామస్మి చైతన, ఇంద్రియాలలో మనసును నేను, జీవులలో చైతన్యము అంటే ప్రాణము నేను అని చెప్తున్నా. ఎందుకంటే భౌతిక పదార్థానికి ఆత్మకు తేడా ఏమిటంటే జీవునికి ఉన్నట్లుగా ఆ భౌతిక పదార్థానికి చైతన్యము ఉండదు. సో కాబట్టి చైతన్యము మహోత్కృష్టమైనటువంటిది, నిత్యమైనటువంటిది. సో అంతకుముందు 2వ అధ్యాయంలో కూడా చూసినటువంటి. సో కాబట్టి ఆ చైతన్యము భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటి అంశం. రుద్రాణం చంకరచాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకచ్చాస్మి మేరు శిఖరిణాం అహం. సో ఇంకా చెప్తున్నారు మనకి ఏకాదశ రుద్రులు ఉంటారు. రుద్రాణం శంకరచ్చాస్మి, ఆ సమస్త రుద్రులలో నేను శివుడను. శంకరుడు అంటే శివుడు, శివుడిని నేను అని చెప్తూ ఉన్నారు. ఆ ఏకాదశ రుద్రులలో నేను శివుడను. అలాగే విత్తేషో యక్ష రాక్షసాం, అక్కడ విత్త ఈశ అంటే దేవతల కోశాధిపతి అయినటువంటి, అంటే ఆ యక్ష రాక్షసులలో దేవతల యొక్క కోశాధిపతి, ఆ అధిపతిగా ఉన్నటువంటి కుబేరుడును నేను అని చెప్తూ ఉన్నాను. ధనాధిపతి అయినటువంటి కుబేరుడును నేను. అలాగే వసూనా పావకచ్చాస్మి, ఆ వసువులలో ఆయన అగ్నిని నేను అని చెప్తూ ఉన్నాను. మేరు శిఖరినామ, ఆ పర్వతాలలో మేరు పర్వతము నేను అని చెప్తున్నారు. ఎందుకంటే ఆ మేరు పర్వతం ప్రకృతి సంపదలతో మేరు పర్వతం ప్రసిద్ధి చెందినటువంటిది. సో కనుక ఏదైనా మంచిగా అన్ని ఎవరి దగ్గర నుంచి అన్నా లభిస్తూ ఉన్నాయనుకోండి, ఎక్కడి నుంచో లభిస్తూ ఉన్నాయనుకోండి, మనం ఏమంటాం, మీకేంటి మేరు పర్వతం లాంటి వాళ్ళు అని చెప్తారు. సో ఆ విధంగా ఆ భగవంతుడు మనకి అన్ని సకల జీవులకు సర్వ వ్యవస్థలకు కావలసినవన్నీ కూడా సమకూర్చేటువంటి ఆ మేరు పర్వతము నేను అని చెప్పబడుతూ ఉన్నటువంటిది. పురోదసాం చ ముఖ్యమాం విద్ధి పార్థ బృహస్పతిం సేనానీనామహం స్కందః సరసామస్మి సాగరః. సో పురోదసాం చ అంటే సమస్త పురోహితులలో, ఓ అర్జున, సమస్తమైనటువంటి పురోహితులలో ముఖ్యుడైనటువంటి, ముఖ్యం అహం, ముఖ్యమాం, సో ముఖ్యుడైనటువంటి బృహస్పతిగా నన్ను తెలుసుకో అంటూ ఉన్నారు. విద్ధి మాం విద్ధి, విద్ధి అంటే తెలుసుకో. పార్థావో అర్జున, పురోహితులలో ముఖ్యుడైనటువంటి బృహస్పతిగా నన్ను తెలుసుకొను. సేనాపతులలో నేను కార్తికేయుడను. మరియు సరసామస్మి, సాగరః, జలాశయాలలో, సరస్సులలో, సరస్సు అంటే జలాశయాలు, సమస్త సరసాం అంటే సమస్తమైన జలాశయాలలో నేను సముద్రమును. అంతే కదా, మనకున్నటువంటి జలాశయాలలో సముద్రము పెద్ద ఉన్నతమైనటువంటిది. సో కాబట్టి ఆ దేవతలలో ప్రధానుడైనటువంటి ఇంద్రుడు దగ్గర ఉండేటువంటి ఆ స్వర్గరాజు, ఆయన పాలించేటువంటి ఇంద్రలోకం, అక్కడ ఇంద్రుని యొక్క పురోహితుడైనటువంటి బృహస్పతి, పురోహితులందరిలో కూడా ప్రధానుడిగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఈ మనకి ఇక్కడ సేనాపతులలో నేను కార్తికేయుడను అని చెప్తూ ఉన్నారు. సో ఇంద్రుడు రాజులలో ప్రధానుడైనట్లుగానే ఆ శివపార్వతుల యొక్క కుమారుడైనటువంటి స్కందుడు అంటే కార్తికేయుడు, ఆ సుబ్రహ్మణ్య స్వామి,
ఆ సేనాపతులలో ప్రధానమైనటువంటి వాడుగా చెప్తూ ఉంటుంటారు ఆ కార్తికేయుడు. అలాగే సమస్త జలాశయములలో నేను సముద్రమును అని తెలుసుకో అని చెప్తూ ఉన్నాను. ఇంకా చెప్తున్నారు, మహర్షీనాం భృగురహం గిరామస్మేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరానాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని, దివ్య ధ్వనులలో నేను ఓంకారమును, యజ్ఞములలో నేను జపనామమును, స్థావరములలో నేను హిమాలయమును అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ ఈ సృష్టికర్త అయినటువంటి బ్రహ్మ, విశ్వంలో ఈ భౌతిక విశ్వంలో తొలిజీవుడిగా చెప్పబడేటువంటి సృష్టికర్త అయినటువంటి తొలిజీవి అయినటువంటి బ్రహ్మ అంటే ద్వితీయ సృష్టికర్త. మొదటగా సృష్టికర్త దేవదేవుడే, భగవంతుడి నుంచే సృష్టి వచ్చేటువంటి. సో తదుపరి సెకండరీ సృష్టి ఏదైతే ఉందో, గౌణ సృష్టి ఏదైతే ఉందో, దానిలో మనకి నానా రకాలైనటువంటి జీవుల యొక్క ఉత్పత్తి కొరకు పలువురు పుత్రులను ఆయన చెప్తారు. అందులో బ్రహ్మదేవుని యొక్క పుత్రులలో భృగు మహర్షి శక్తివంతమైనటువంటి ఋషి. అలాగే ధ్వనులలో ఓంకారం శ్రీకృష్ణుడి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే అన్ని యజ్ఞాలలో మనకి జపనామం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ శ్రీకృష్ణుడి యొక్క విశుద్ధ నామము మహామంత్రంగా చెప్పబడేటువంటి అది. అలాగే స్థావరంగా స్థిరంగా ఉండేటువంటి వాటిలో మనకి హిమాలయాలు, ఏదైనా గొప్పగా ఉందనుకోండి హిమాలయాలంతా అంటాం. సో స్థిరంగా ఉండేటువంటి వాటిలో హిమాలయాలు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నాయి. సో ఇంకా చెప్తున్నారు, అశ్వత్థ సర్వ వృక్షానాం దేవర్షీనాం చ నారదః గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో మునిః. సో అన్ని వృక్షములలో అశ్వత్థ వృక్షమును నేను, దేవర్షులలో నారదుడును నేను, గంధర్వులలో చిత్రరథుడును, సిద్ధులలో కపిలముని నేను అంటూ చెప్తున్నారు. ఎంతో అత్యంత ఎత్తైనటువంటి సుందరమైనటువంటి వృక్షాలలో అశ్వత్థ వృక్షం, రావి చెట్టు ఒకటి అని చెప్తూ ఉంటుంటారు. సో మనం నిత్య అనుష్ఠానాలు జరిపేటువంటి వాటిలో ఒకటిగా రావి చెట్టును పూజిస్తూ ఉంటుంటారు. అలాగే దేవతలలో నారదుడు దేవర్షి, దేవతలు కూడా పూజించబడేటువంటి నాదర్శి, పరమభక్తుడిగా ఉన్నటువంటి నారదు. అలాగే గంధర్వ లోకంలో గాన గంధర్వులు అంటారు కదా, గంధర్వ లోకంలో ఎంతో సుందరంగా గానం చేసేటువంటి వాడు, ఎంతో గంధర్వ లోకం అంతా కూడా సుందరంగా గానం చేసేటువంటి వాటిలో వాళ్ళలో ఉత్తముడైనటువంటి చిత్రరథుడు అని చెప్తారు. ఆ చిత్రరథుడు నేను అని చెప్తూ ఉన్నారు. అలాగే సిద్ధపురుషులలో ఆ దేవహూతి పుత్రుడు అయినటువంటి కపిల భగవానుడు శ్రీకృష్ణుడి యొక్క ప్రతినిధిగా చెప్పబడుతుంది, ఆ కృష్ణుడి యొక్క అవతారంగా చెప్పబడినటువంటిది. సో ఉచ్చైశ్రవ సమస్వానాం విద్ధి మామృతోద్భవం ఐరావతం గజేంద్రానాం నరానాం చ నరాదీపం. అశ్వములలో నేను, అంటే అశ్వములలో అమృతం కొరకు సముద్రాన్ని చిలికినప్పుడు పుట్టినటువంటి ఆ ఉచ్చైశ్రవమును నేను, గజరాజులలో ఐరావతమును, అలాగే మనుషులలో రాజు, సాధారణ జనములలో రాజు ఆ భగవంతుని యొక్క ప్రతినిధిగా చెప్పబడేటువంటిది. ఆయుధానామహం వజ్రం ధేనూనామస్మి కామధుక్ ప్రజనచ్చాస్మి కందర్పః
సర్పానామస్మి వాసుకి. సో ఆయుధాలలో వజ్రాయుధం మనం అంటాం కదా, ఇది వజ్రాయుధం వంటి. సో ఆయుధాలలో ఘనమైనటువంటి వజ్రాయుధము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఎందుకంటే శక్తి పూర్ణమైనటువంటి ఆయుధము వజ్రాయుధము అది కృష్ణుడి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉంటుంది. అలాగే గోవులలో నేను సురభిని కామధేనువును అని చెప్తున్నారు. కామధేను అంటే ఇక్కడ ఆధ్యాత్మిక ఆకాశంలోని కృష్ణలోకంలో గోలోక వృందావనము కల్ప వృక్షాలతోనూ కామధేనువులతోనూ నిండి ఉంటుంది అని చెప్తారు. ఈ కామధేనువులు అనేవి ఏ సమయంలోనైనా కోరిన పాలన ఇచ్చేటువంటి గోవులు. సో అటువంటి గోవులు ఈ భౌతిక లోకంలో లేకపోయినా గోలోక బృందావనంలో ఉన్నవిగా చెప్పబడుతూ ఉన్నాయి. సో మరి అలాగే ఉత్తమమైనటువంటి సంతానాన్ని పొందేటువంటి ఆ మైథున వాంఛ ఆ కందర్పుడు మన్మధుడు అని చెప్తుంటారు ఇక్కడ. సో ఆ ప్రేమ దేవత మన్మధుడు సాధారణంగా ఉత్తమమైనటువంటి భార్యాభర్తల మీద సంతానాన్ని పొందడానికి మైథున వాంఛ ఆ మన్మధుడుగా చెప్పబడుతూ ఉంటుంటుంది. సో మరి ఆ మన్మధుడు భగవంతుని యొక్క ప్రతినిధిగా చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే సర్పములలో వాసుకిని నేను, వాసుకి సర్పము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. అనంతచాస్మి నాగానాం వరుణో యాదసామహం పితॄనాం ఆర్యమా చాస్మి యమ సంయమతామహం. నేను అనేక పడగలు కలిగినటువంటి నాగులలో అనంతుడను నేను. అనంత నాగు అంటాం కదా. సో పడగలు కలిగినటువంటి నాగులలో అనంతుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. అలాగే జలవాసులలో వరుణ దేవతడు ఆ భగవంతుడు. అలాగే పితృదేవతలలో ఆర్యము. సో ఆర్యముడు ఆయన చెప్తున్నారు. అలాగే నియమాలను అమర్చేటువంటి యమధర్మరాజు. సో ఎందుకంటే దుర్మార్గులకు దండన విధించడానికి అనేకమైనటువంటి జీవులు ఉన్నటువంటిది. అందులో ఆ దండను విధించేటువంటి వాళ్ళు యమధర్మరాజు అని చెప్తారు. సో ఆ యమధర్మరాజు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉంటుంది ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నారు, ప్రహ్లాదచాస్మి దైత్యానాం కాల కలయతామహం మృగాణాం చ మృగేంద్రోహం వైనతేయచ్చ పక్షిణాం. దైత్య దానవులలో నేను భక్త ప్రహ్లాదుడును అని చెప్తూ ఉన్నారు. అంటే రాక్షసుల వంశంలో ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి భక్త ప్రహ్లాదుడు. అలాగే కాల కలయతామహం, అన్నింటినీ నియంత్రించేటువంటి కాలము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. కాల ఖడ్గము అన్నింటినీ కూడా కాలంతో పాటు మనం చేసేటువంటి. అలాగే మృగానాం చ మృగేంద్రోహం, మృగములలో జంతువులలో వాటి యొక్క రాజు అయినటువంటి సింహమును నేను అంటూ చెప్తున్నారు. వైనతేయచ్చ పక్షిణాం, పక్షులలో వైనతేయచ్చ గరుత్మంతుడు. సో పక్షులలో గరుత్మంతుడు ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నట్లు. సో ఆ విధంగా భగవంతుడు వివిధ రకాలుగా ఏ విధంగా సో మనకి డెమిగాడ్స్ మహర్షులు అలాగే ఇతర డెమిగాడ్స్ ఉండేటువంటి మనకి, సో ఇవన్నీ కూడా భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. సో ఇంకా చెప్తున్నారు, పవన పవతామస్మి రామ శస్త్రవృతామహం
జుషానాం మకరచ్ఛాస్మి శ్రోతసామస్మి జహనవీ. సో పవతామస్మి, పవిత్రం చేసేటువంటి వాటిలో వాయువును నేను అని చెప్తూ ఉన్నారు. అలాగే ఆయుధాలు శస్త్రభృతామహం, శస్త్రాలను ధరించినటువంటి వాటిలో మేటివాడైనటువంటి ఆ శ్రీరామచంద్రుడు ఆయనని చెప్తూ ఉన్నారు. జుషానాం మకరచ్ఛాస్మి. సో ఇక్కడ సమస్తమైనటువంటి ఆ జలచరాలలో మొసలి ఆయన యొక్క ప్రాతినిధ్యముగా చెప్పబడుతుంది. స్రోతసామస్మి జహనవీ. స్రోతసాం అంటే ప్రవహించేటువంటి నదులలో, జహనవీ అంటే గంగా. సో ప్రవహించేటువంటి నదులలో పవిత్ర గంగా తన యొక్క ప్రాతినిధ్యంగా చెప్తూ ఉన్నారు. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, సమస్త చరాచర సృష్టికి నేనే ఉత్పత్తిని, ఉనికిని, అంతము, విద్యలన్నింటిలో నేను ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళలోని వాదాన్ని నేను అంటూ చెప్తుంది. అలాగే ఇంకా చెప్తున్నారు, అక్షరాలలో అకారాన్ని నేను, సమాసాలలో ద్వంద్వ సమాసాన్ని నేను, నాశనం చేసేటువంటి కాలాన్ని నేను, అంటే ఆ నాశనం లేకుండా ఉండేటువంటి, ఎప్పటికీ ఉండేటువంటి కాలం, సృష్టికర్తలలో బ్రహ్మను నేను అంటూ చెప్తున్నాను. అలాగే నేను సర్వాన్ని హరించే మృత్యువును, కలగబోయే సమస్తానికి మూలాన్ని నేను, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు నేను అంటూ చెప్తూ ఉన్నటువంటిది. అలాగే సామవేదగానాలలో బృహత్సామము, ఛందస్సులలో గాయత్రి, మాసములలో మార్గశిరాన్ని, ఋతువులలో వసంత ఋతువును నేను అంటూ చెప్తూ ఉన్నటువంటిది ఆ భగవంతుడు. ఎందుకంటే ఈ భౌతిక సృష్టిలన్నింటిలో కూడా మనకి భౌతిక తత్వాలు, సృష్టి మొట్టమొదటిది కదా మహాతత్వం. ఇంతకుముందు చెప్పుకున్నట్లుగా మహావిష్ణువు, గర్భోదక శాయి విష్ణువు, క్షీరోదక శాయి విష్ణువు ద్వారా జగత్తు సృష్టించబడి నడపబడుతూ ఉంటుంది. సో చివరికి ఆ భగవంతుని యొక్క ప్రతినిధి అయినటువంటి శివుని చేత లైవింపబడుతూ ఉంటుంది. బ్రహ్మ గౌణ సృష్టి చేస్తూ ఉంటుంటాడు. సో అలాగే మరి ఈ సృష్టిని సృష్టి, పోషణ, విలయం ఏదైతే ఉందో అవి ఆ భగవంతుని యొక్క ప్రతినిధులైనటువంటి గుణావతారాలు. బ్రహ్మ, విష్ణు, మహేశ్వరుడు. బ్రహ్మ సృష్టి చేయడము, విష్ణువు పోషించడము, మహేశ్వరుడు లయింప చేయడం జరుగుతూ ఉండేటువంటి. సో ఇవి భగవంతుని యొక్క గుణావతారాలుగా చెప్పబడేటువంటి. అలాగే మనకి ఉన్నతమైనటువంటి విద్య కొరకు 4 వేదాలు ఉన్నటువంటివి. మరి వాటిలో ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి. అలాగే మనకి ఆధ్యాత్మిక విద్య అన్నమాట. మనకు ఉన్నటువంటి ఏదైతే 4 వేదాలు చతుర్వేదాలుగా చెప్పబడుతూ, అలాగే 6 అనుబంధ గ్రంథాలు ఉన్నాయని చెప్తారు. అలాగే వేదాంత సూత్రాలు, తర్క గ్రంథాలు, ధర్మశాస్త్రాలు, పురాణం వంటివి నానా రకాలైనటువంటి జ్ఞాన గ్రంథాలు. సో అవన్నీ కలిపి మనకి 14 విభాగాల యొక్క విద్యా గ్రంథాలు ఉన్నాయి. వీటిలో ఆధ్యాత్మిక విద్యను, అంటే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని తెలిపే గ్రంథము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. అందుకే ఆధ్యాత్మిక విద్యను నేను అని చెప్తున్నారు. అలాగే తార్కికులను వాదించేటువంటి వాళ్ళలో వాదము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే మనకి సంస్కృత అక్షరమాలలో
మొదటి అక్షరం అకారం. అలాగే వేద సాహిత్యానికి ఆరంభం కూడా అదే. అకారం లేకుండా ఏది కూడా సంపూర్ణం అవ్వదు. పదాలలో మనం కలిపి అకారం కలిపితేనే క అని ఉంటుంది, దానికి అకారం కలిపితేనే కా అవుతుంది. సో ఏదైనా పూర్ణం కావాలంటే అకారం ధ్వనిస్తేనే ధ్వనించబడుతుంది పూర్ణంగా. సో కాబట్టి అది శబ్దానికి ఆరంభం. అలాగే సంస్కృతంలో అనేకమైనటువంటి సమాసాలు ఉన్నటువంటి, అందులో ద్వంద్వ సమాసం, రామకృష్ణులు అట్లా బల కృష్ణ అట్లా చెప్పేటువంటి ద్వంద్వ పదాలతో సూచించేటువంటి, రాముడు కృష్ణుడు అలా చెప్పేటువంటి. సో అలాగే ఇంకా అన్ని రకాలైనటువంటి కాలము మనకి. సో సమస్తాన్ని హరించేటువంటి ఆ కాలము ఆ భగవంతుడు. అలాగే ఇంకా ఆ సమస్తాన్ని మిరింగివేసేటువంటి మృత్యువును నేను అని చెప్తూ ఉన్నారు. మరి సమస్తాన్ని ఉత్పత్తి చేసేటువంటి కారణము. అలాగే కీర్తి, ఐశ్వర్యము, చక్కని మాట తీరు, జ్ఞాపక శక్తి, బుద్ధి, దృఢత్వము, ఓర్పు అని ఇక్కడ చెప్పబడినటువంటి చెప్తున్నారు. ఇక్కడ స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యము, ఓర్పు నేనే అంటున్నాడు భగవంతుడు. అంటే కీర్తి, ఐశ్వర్యము, సంపద, చక్కని మాట తీరు, వాక్కు, జ్ఞాపక శక్తి, మేధ అంటే బుద్ధి, దృఢత్వము అంటే ధైర్యము, ఓర్పు, ఇవి ఈ 7 విభూతులు కూడా స్త్రీవాచకాలుగా చెప్పబడుతూ ఉంటాయి. సో వీటిని కలిగి ఉన్నటువంటి వాడు ప్రఖ్యాతిగాంచిన వాడుగా చెప్పబడుతూ ఉంటుంటాడు. సో అలాగే ఇక ఆ సామవేద మంత్రాలలో బృహత్ సామమును నేను అంటూ చెప్తున్నారు. ఎందుకంటే వేదాలన్నింటిలోనూ తాను సామవేదమునని ఆ భగవంతుడి చేతి ఇంతకుముందే చెప్పినటువంటి, అలాగే నానా రకాలైనటువంటి దేవతలతో గానం చేయబడేటువంటి రమ్యమైనటువంటి గేయాలలో సామవేదము నుండి సామవేదం అవన్నీ కూడా నిండి ఉంటుంది అని చెప్తుంటారు. అలాంటి వాటిలో బృహత్ సామము అసాధారణమైనటువంటి మధురమును కలిగినటువంటిది అని చెప్తారు. అది నడిరేయిలో గానం చేయబడేటువంటిది. సో అలాగే ఛందస్సులలో గాయత్రి. సో ఎందుకంటే కవిత్వాన్ని మనం ఛందస్సుల రూపంలో ప్రాస, ఛందస్సు ఎవడు పడితే వాడు ఏ విధంగా పడితే ఆ విధంగా కవిత్వం ఉండదు. ఒక ప్రాస, ఒక ఛందస్సులో ఉండాలి. సో కనుక మరి శ్రద్ధగా ఆ కవితలలో యోగ్యులైనటువంటి బ్రాహ్మణులు శ్రద్ధగా జపించేటువంటి గాయత్రి మంత్రం చాలా ప్రముఖమైనది. అలాంటి ఆ గాయత్రి ఛందస్సు ముఖ్యమైనదని చెప్తారు. అలాగే మాసాలలో మార్గశిర మాసం ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే మనకి ఆ ఋతువులలో వసంత ఋతువు. సో ఎందుకంటే ఈ వసంత ఋతువు కృష్ణలీలను గుర్తు చేసుకునే విధంగా పలు ఉత్సవాలు ఉంటూ ఉంటాయి. అలాగే మనకి ఈ టైంలోనే ఈ నవంబరు, డిసెంబరు ఈ చెప్పబడేటువంటి ఆ మాసంతో పాటు ఆ ఋతువులో మనకి వసంత ఋతువులో అతి చల్లని గాలులు వీయటమే కాకుండా పూలు వికసించి వర్ధిల్లేటువంటి కారణంగా వసంత ఋతువు ఏదైతే ఉందో మనకి ఆ విశ్వవ్యాప్తంగా ఇష్టమైనటువంటి ఋతువుగా చెప్తూ ఉంటుంటారు. అందుకే ఋతువులన్నింటిలో ఆ వసంత ఋతువు ఆనందకరమైనదిగా భావిస్తుంది. అది భగవంతుడి యొక్క ప్రాతినిధ్యంగా చెప్పబడినటువంటిది. అలాగే ఇంకా చెప్తున్నారు, మోసములలో జూదాన్ని నేను, తేజోవంతులలో తేజస్సును నేను, విజేతలలో విజయాన్ని కోసం కృషి సల్పే వాళ్ళలో కృషిని నేను, బలవంతులలో బలాన్ని నేను అంటూ చెప్తూ ఉన్నటువంటిది. సో మరి ఇంకా వృష్ణీనాం వాసుదేవోస్మి
పాండవానాం ధనంజయః మునీనామప్యహం వ్యాసః కవినాముషనా కవిః. యాదవులలో వాసుదేవుడును నేను, వృష్ణివంశీయులు అంటే యాదవులలో వాసుదేవుడును నేను, పాండవులలో అర్జునుడును నేను, మునులలో వ్యాసుడను నేను, కవులలో అంటే గొప్ప ఆలోచనా పరులు కవులంటే కవులలో మరి ముషనా కవి, ముషనా కవి అంటే శుక్రాచార్యుడు, శుక్రాచార్యుడు నేను అంటూ చెప్తూ ఉన్నారు. దండో దమయతామస్మి నీతిరస్మి జిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతామహం. సో ధర్మ విరుద్ధతను అణిచివేసేటువంటి మార్గాలలో శిక్ష, ధర్మానికి భిన్నంగా ఎవడైనా ప్రదర్శిస్తే ఏం చేస్తాం, వాడికి శిక్ష విధించడం జరుగుతూ ఉంటుంటుంది. సో కాబట్టి మనకి అణిచివేత కర్తల్లో చాలా మంది ఉన్నటువంటి సో వారిలో దుర్మార్గులను నశింపజేసేటువంటి వాళ్ళు అతి ముఖ్యులు అని చెప్పుకుంటారు. ఆ దుర్మార్గులను శిక్షించబడేటప్పుడు ఆ శిక్ష విధించేటువంటి వాడు శ్రీకృష్ణుడి యొక్క ప్రాతినిధ్యంగా చెప్పబడుతూ ఉంటుంటుంది. సో అలాగే ఇంకా చెప్తున్నారు, విజయం కోరుకునే వాళ్ళకి వ్యూహం ఉంటుంది, ఆ వ్యూహం భగవంతుడు అని చెప్తున్నారు. రహస్యాలలో మౌనము ఆ భగవంతుని ప్రాతినిధ్యంగా చెప్తూ ఉంటున్నారు. ఎందుకంటే వినడము, ఆలోచించడము, ధ్యానించడం అనేటువంటి రహస్యమైనటువంటి కార్యాలలో మౌనం చాలా ముఖ్యమైనదిగా చెప్పబడుతూ ఉంటుంది. మౌనం ద్వారానే అతి శీఘ్రంగా పురోగమిస్తారు అని చెప్తూ ఉంటుంటారు. అలాగే వివేకవంతులలో జ్ఞానం భౌతిక పదార్థానికి ఆత్మకు అంటే భగవంతునికి, ఆ భగవంతుని యొక్క పరాశక్తుల మధ్య భేదాన్ని చూడగలిగేవాడు జ్ఞానవంతుడు. అటువంటి జ్ఞానం స్వయంగా భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది, కృష్ణుడి యొక్క ప్రాతినిధ్యంగా. యచ్చాపి సర్వభూతానాం బీజం తదహమర్జున న తదస్తి వినాయత్ స్యాన్ మయా భూతం చరాచరం. ఓ అర్జున, ఇంక నేను అన్ని జీవుల జన్మ కారణమైన విత్తనం. సో సకల జీవుల ఉత్పత్తికి కారణమైనటువంటి బీజము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్తున్నారు. ఇంకా చెప్తున్నారు, కదిలే లేదా కదలని ఏ జీవి అయినా నేను లేకుండా ఉనికిలో ఉండదు అని చెప్తున్నారు. ఎందుకంటే శక్తి లేకుండా ఏది, శక్తి ఆ భగవంతుని యొక్క ప్రాతినిధ్యం. సో భగవంతుడు అందుకే సర్వశక్తి సంపన్నుడుగా చెప్పబడినటువంటిది. నాంతోస్తి మమ దివ్యానాం విభూతీనాం పరంతప ఏష తుద్దేశత ప్రోక్తో విభూతే విస్తరో మయా. సో ఇంకా చెప్తున్నారు ఆయన, ఓ శత్రువులను జయించేవాడా అర్జున, నా దివ్య రూపములకు అంతమే లేదు. అంతకుముందే చెప్పారు కదా, ప్రారంభంలోనే చెప్పారు. నేను నీకు చెప్పినదంతా నా యొక్క అనంత విభూతులలో కేవలము సూచన ప్రాయం మాత్రమే. ఎందుకంటే వేదాలలో చెప్పబడినట్లుగా ఆ భగవంతుని యొక్క విభూతులు, శక్తులు నానా రకాలు కనుక వాటిని అర్థం చేసుకోవడం చెప్పబడినప్పటికీ కూడా ఆ విభూతులకు హద్దు లేదు. అందుకే అన్ని విభూతులు, శక్తులు మనకి వివరించబడవు అని చెప్తూ ఉంటారు. కనుక అర్జునుకు ఉన్నటువంటి జిజ్ఞాసను సంతృప్తిపరచడానికి ఆయన కొన్ని విభూతులను ఇక్కడ తెలియచేసినటువంటిది మనం చూస్తూ ఉన్నాం. యద్యద్విభూతి మత్సత్వం శ్రీమద్ఊర్జితమేవ వా తత్ తత్ దేవాగచ్చత్వం మమ తేజోష సంభవం.
ఇంకా చెప్తున్నారు ఇక ఆయన, ఓ అర్జున, సంపన్నములైనవి, ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, అపులెంట్ అండ్ బ్యూటిఫుల్, సో గ్లోరియస్ క్రియేషన్స్. సో ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి అయిన సమస్త సృష్టులు కేవలము నా తేజస్సులోని ఒక అంశము నుండే ఉద్భవించినవి అని తెలుసుకో అర్జునా అంటూ చెప్తున్నాను. ఎందుకంటే ఆధ్యాత్మిక జగత్తులో గాని, భౌతిక జగత్తులో గాని మహిమ కలది లేదా అందమైనది లేదా ఏదైనా ఉన్నది అంటే అది ఆ శ్రీకృష్ణుని యొక్క విభూతి యొక్క అంశ రూపమని అర్థం చేసుకోవాలి అని చెప్తున్నారు. చెప్పి ఇక అంటున్నారు చివరికి, అతవా బహునైతేనా కిం జ్ఞాతేన తవార్జున విష్టవ్యాహమిదం కృత్స్ననం ఏకాంశేన స్థితో జగత్. ఓ అర్జున, ఇదంతా ఎందుకయ్యా? ఈ సమస్తమైన జ్ఞానము, ఈ వివరణాత్మకమైనటువంటి జ్ఞానం యొక్క అవసరం ఏమున్నది? నా ఒక్క అంశ మాత్రము చేత, కేవలము నా ఒక్క అంశ మాత్రము చేతనే నేను ఈ విశ్వమంతా వ్యాపించి పోషిస్తూ ఉన్నాను. ఎందుకంటే ఇంతకు ముందే చెప్పాడు, అందరి హృదయాలలో పరమాత్మునిగా, అన్నింటిలోనూ పరమాత్మునిగా ప్రవేశించడం ద్వారా సూక్ష్మాతి సూక్ష్మమైనటువంటి అణువులోనికి కూడా మరి భగవంతుడు సమస్త భౌతిక విశ్వములంతటా నిలిచి ఉన్నటువంటి వాడు. ప్రత్యేకమైనటువంటి సంపత్తితోనూ శోభతో అన్నీ కూడా ఏ విధంగా నెలకొని ఉన్నాయో తెలుసుకోవడము అనవసరమని భగవంతుడు ఇక్కడ అర్జునుడితో చెప్తూ ఉన్నాడు. అవన్నీ కూడా ఆ భగవంతుని యొక్కది. సో కాబట్టి శ్రీకృష్ణ భగవానుని ప్రభావశీలమైనటువంటి శక్తి నుండే ఆ శక్తి పూర్ణుడైన సూర్యుడు తన శక్తిని పొందుతూ ఉన్నాడని, ఆ శ్రీకృష్ణుని యొక్క అంశ చేతనే సమస్తము పోషింపబడుతుంది, ప్రపంచము పోషించబడుతూ ఉంటుంది. సో కనుకనే ఆయన పూజనీయుడుగా, జగన్నాథుడుగా, సర్వాంతర్యామిగా, జనార్దనుడుగా ఉన్నటువంటి వాడు. హరే కృష్ణ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.